여행을 사랑하는 남자 영맨입니다. 여기는 서울 근교 여행지 경기도 양주예요. 그래서 오늘 제가 소개할 곳은 양주 맛집 서울흥 제빵소 참나무 닭 장작구이입니다. 이곳은 식사와 디저트까지 일타쌍피를 즐길 수 있는 양주의 핫플레이스예요. 서울흥 제빵소 참나무 닭 장작구이 양주점은 애견 동반이 가능하며 넓은 정원과 텐트, 미니 동물원이 있는 게 특징입니다. 이곳에서는 토끼와 강아지, 희귀한 품종의 닭들이 뛰어노는 모습을 보며 산책을 즐길 수 있어요. 참고로 고양시 서울흥 제빵소와 양주시 서울흥 제빵소 참나무 닭 장작구이를 헷갈리지 마세요. 식당 앞 장작에 구워지고 있는 치킨의 먹음직스러운 비주얼은 환상입니다. 은은한 참나무 향이 매력적인 장작구이 통닭으로 입맛을 사로잡아요. 그리고 1층 참나무 닭 장작구이 식당 내부로 들어왔습니다. 식당은 대체적으로 쾌적하고 깔끔한 분위기가 식사하기에 최적이에요. 가장 먼저 오늘의 하이라이트 메뉴 샐러드가 나왔습니다. 이곳의 샐러드는 초록채소, 양상추, 양배추, 파프리카, 토마토, 옥수수, 말린 크랜베리, 아몬드 등 싱싱한 야채들과 유자 드레싱 소스를 곁들인 샐러드예요. 아삭한 식감과 예쁜 색감을 지닌 샐러드가 풍성한 맛을 안겨다 주었습니다. 완전 짱짱짱! 그리고 오늘의 메인 메뉴 콘치즈 닭 장작구이가 등판했습니다. 콘치즈 닭 장작구이는 기름기를 쫙 뺀 구운 치킨에 콘치즈를 푸짐하게 얹어 제공돼요. 콘치즈 닭 장작구이는 별미 중에 별미로 옥수수콘, 치즈까지 곁들여 먹으니 금상첨화입니다. 바삭한 껍질에 촉촉한 속살이 치킨과 백숙의 느낌을 주었으며 찢어진 살결 사이사이에 참나무 향이 배어있어 더욱더 맛났어요. 그리고 장작구이를 어느 정도 먹다 보면 누룽지가 나오는데 바삭한 통닭에 구수한 누룽지의 조합은 최고입니다. 완전 대박! 그리고 오늘의 필살기 메뉴 막국수가 두두 등장! 이곳의 막국수는 매콤한 맛이 정말 인상적이었으며 마치 중독되는 그 맛이었습니다. 달아난 입맛도 되돌리는 시원한 비빔 막국수예요. 극강의 쫄깃함으로 중무장한 메밀면발이 특제 소스와 만나 환상의 감칠맛을 자랑합니다. 그리고 탱탱한 면발은 무한흡입을 불러일으킨다는 후문이에요. 이런 맛에 여행을 떠나는 것 같습니다. 좋다 좋아! 닭 장작구이를 먹고 나서 2층에 위치한 서울흥 제빵소로 이동했습니다. 서울흥 제빵소는 규모가 생각보다 컸으며 실내 인테리어가 모던하고 고급스러웠어요. 그리고 이곳은 유기농 밀가루를 사용해 만든 다양한 베이커리 제품들로 유명합니다. 개인적인 생각으로 카페는 커피의 맛도 중요하지만 분위기에 따라 고객층이나 수요가 달라져요. 서울흥 제빵소는 현재 여름 성수기를 맞아 여름이 왓썸머 이벤트를 8월 20일까지 진행하고 있습니다. 이벤트에서는 1층 참나무 닭 장작구이 식당에서 식사 시 시원한 생맥주를 제공하며 식사 후 2층 서울흥 제빵소를 방문하면 아이스 아메리카노나 왕슈크림을 증정해요. 완전 대박! 저는 블루레몬 에이드와 망고 스무디, 모카 소금빵과 크루아상을 주문했습니다. 블루레몬 에이드는 레몬 특유의 상큼함과 시원한 맛을 자랑하는 음료예요. 그리고 망고 스무디는 달콤 시원하게 살살 녹아내리는 생망고가 부드러운 얼음과 합세했으며 특히 입안 가득 달콤함이 기분 좋게 만들어 주었어요. 이곳의 크루아상은 우아한 결에 담긴 깊은 풍미가 특징으로 파삭파삭 부서지면서도 우아한 여운을 남겨줍니다. 그리고 모카 소금빵도 냠냠! 모카 소금빵은 풍미 좋은 커피향과 버터의 고소함까지 더해 맛의 깊이가 달랐어요. 이게 바로 인생의 진리지! 오늘도 정말 푸짐하게 잘 먹었습니다. 이곳은 참나무 장작구이와 함께 대형 카페까지 일석이조예요. 그리고 넓은 정원과 다양한 종류의 동물들도 만날 수 있습니다. 서울흥 제빵소 참나무 닭 장작구이 양주점 여러분들에게 적극 추천하고 싶어요. 지금까지 일타쌍피의 매력에 빠진 영맨이었습니다. 그럼 다음 편에서 만나요.